তীরবতী জলে ডিবি ডিবি হই বাজিলা নাগরা উড়িয়ার দেশ সারা রজাঙ্ক আদেশ দরিয়া মঝিরে দেউଳ হইব তোলা কারিগর পুଅରେ একজୁଟ ହୁଅରେ କରିବ ଜାତିର କାମ ଜାତି ପୁଅ ନାତି ଯୁଗ ଯୁଗ ଧରି ଗାଇବେ ତୁମରି ନାମ ডিবি ডিবি হই বাজিলা নাগরা নিহাণ ঠিন ঠিন হই চালিলা মুগুর পাহাড় খাই বঢ়েই রকত হইলা পানি আসিলা পাষাণে কলার ঠাণি সময়র সুଅ বহি চলে যায় উঠে নাহি উজানি ধর্মা চালিছি একা একা আহা বাড়ি বড় কুড়ি হাতে দেখিব বাপকু দিয়ে যে রকত সুরুজ দেবতার দে সাংগসাথীঙ্কর টাহিটা পরাসে হেজি সবু মনে মনে শেষে কোଣାର୍କେ ପହଞ୍ଚି ଧର୍ମା ଭେଟିଲା ବାପକୁ ଦିନେ ভেটিলা বাপকু দিনে নীরব রাতির তারকা আকাশে মিটি মিটি କରି দেখে শুনি মরু ନାହିଁ ମୁଣ୍ଡ କାଟ ହେବ ବିଶୁର ହୃଦୟ କମ୍ପେ ତାକି ଆଗରେ ଆକାଶ ବତାସ ସାଗରର ଢେଉ ଥରେ ଶେଷ ଥର ପାଇଁ କିଏ ବା ହସୁଛି କିଏ ବା କାନ୍ଦି ମରେ ବାର ବରସର ବାଳୁତ ଧରମା ବାପ ସାଥେ କଥା ହୋଇ ପୋଥି ପାଠ ହେଜି ବିଚାରିଲା ବସି ମୁଣ୍ଡିକିଆ ମରୁ ନାହିଁ ମୁଣ୍ଡିକିଆ ମରୁ ନାହିଁ মা কুসুমরি দেবতা জুহারি গোপন গভীর রাতে ধরমা উঠিলা চুলি মারিবাকু সুরুজ দেবতার থে সুরুজ দেবতা রথে চাহিলে বড়ে চুড়ি তো যাইছি মরি চুড়ি তো যাইছি মরি আকাশ হসুছি সাগর হসুছি বাহ সে কিলকিলি বাহ সে কিলকিলি ভাଳିଣୀ ପଡ଼ିଲା ସଭିଙ୍କ ଭିତରେ ଜାଣିଲେ ତ ରଜା କାଲି ପ୍ରଭାତରେ ଧରମାର ଚୁଳି ମାରିବାର କଥା ଲାଜେ ନଇଁ ଯିବ କାରିକରି ମଥା ପଚାରିଲେ ଡାକି ବିଶୁକୁ ସଭିଏ
मन खोली कह भाई आज ये 1200 बढ़े रे दाई अबा तो पुअरे दाई बुझाई सभिंकु कहिला धरमा जसे मोर नाही मूल जदि चून काली लागिब मो पाई बाप भाई मुहे मोर धर्मार आगे 1200 गलार चातुरी राणी हारी सोई गले बोली कथा दुनिया न जानो दिने उल्का खसिला झंझा कोठिला उर्मी उठिला चिठी शिल्पी जातिर भाले चिर दिन कलंक रहिला राजी घरमा उठिला देउल चूଳରେ छुटाई दुनिया माया आकाशे बतासे हाय 10 दिशे घोटिला विषाद छाया आजी दरियार कूले रे मुग्ध जगत स्तब्ध नयने नीति जे प्रणति ढाले कोणार्क जही तीर तीर बती जले आजी से दरिया कूले रे धर्मा ने उन 1200 कारीगरों के प्राण और सम्मान की रक्षा के लिए उसी मंदिर के शिखर से समुद्र में छलांग लगा दी। यही है कोणार्क सूर्य मंदिर और धर्मा की अमर गाथा, कोणार्क गाथा।